สวีดัสสวัสดีครับพี่น้องครับ มาแล้ว มาแล้วครับ ผมหนุ่มโจ ยมนินทร์ครับ มาฮอดแล้วครับ สดๆ จากศาลนะครับ ชุมพลบุรีนะครับ อยู่แถวนี่แหละครับ ในอำเภอเลยเด้อพี่น้องเด้อ นะครับ เป็นงานบุญประจำปีครับ เดี๋ยวมื้อนี้บรรยากาศทางด้านหลังเวทีเป็นแบบไหน ตามมาเบิ่งครับ โอ้ ร้านก๋วยเตี๋ยวเย็นสด หายหน้าหายตาไปหลายมื้อ บ่ โอ้ ติดงาน อบต. อยู่บ้าน เอา พอแล้วเว้ย รถโกง หมุนลุนจุน ลุนจุน ลุนจุน เอาบ่ฮ้อนบ่ยายหนุ่ย เพิ่งขึ้นมาค่ะ โอ้ มาจัดเสื้อผ้าไปอาบน้ำ จัดเสื้อผ้าไปอาบน้ำ ผู้หนึ่งนั่งใส่พัดลม ผู้หนึ่งนั่งตากแดด เป็นไง ฮะ ฮะ นั่งพิงแดดไว้หน่อยไหม โอ้โห โอ้ บ้านเมียเขาเข้าฮ่ม ไม่ใช่นี่เข้าฮ่ม เปิดพัดลม ไม่ใช่แหลมตากแดด นี่เป็นยังไง โอ้ เราว่านั่งตากแดดฮ่มขาน่ะ โอ้ จะเป็นยังไงเนาะคนเนาะ ไม่ก็คือว่าคนบ่คือคนแล้วเนาะ สมัยนั้นเนาะ แดดฮ้อนๆ อยู่ก็บ่ฮู้จักหลบแดดหลบเนาะ เนาะ คนไม่ใช่คน คนไม่คือคน คือพ่อแหลม บ้านเมืองเขาหนาว บ้านเมืองเขาฮ้อนปานใด เราก็นอนห่มผ้าห่มเฉยเนาะ ต้องหาหลบน้ำฮ่มเงารถเจ้าของไป เอาข้าวต้มมาใส่แม่ เอา เอา อันเอฟซีเพิ่นมาฝาก บ่แม่นเอฟซีดอก เราว่า เห็นเราซื้อมาเลยว่า ข้าวต้มยังก็เป็นจังซี่ แซ่บเด้อค่ะ กินแล้วจะติดใจ โอ้ ยายรีบ มึงดู เอา ลองมึงดู เอิ้นว่าข้าวต้มหยังนี่ เขาเอิ้นว่าข้าวต้มหยัง โอ้ จัก ข้าวต้มใบพร้าว ใจดี จังเฮ็ดได้เด้ ใจบ่ดีเฮ็ดบ่ได้ มันเป็นละเอียดละออ พิถีพิถันมันเนาะ มันจะเอาใบพร้าวมาเฮ็ดโลดเนาะ เราคือเป็นตาหอมแท้ โอ้ เอาพี่ แปลว่าประมาณว่าแพ็กเกจมันน่ารักนะ เจ้าใบมะพร้าว เขาได้ เขาได้ เอ้า สวีดัส สวัสดี ผู้เฒ่าอินดี้ สวีดัส เป็นไงก็ได้นอนตากแดดก่อน มักบ่ โอ้ย คนมักฮ้อนเนาะ มักฮ้อน บ่ได้มักหนาว โอ้ แดดร่มลมตก สูดบรรยากาศออกซิเจน แม่น อากาศเวลาพบค่ำ พบค่ำ เป็นไงคือว่ายิงเขา ยิงเขาอ่ะ ไปบั้งไฟอันนี้แบบนี้ กูได้ไปบั้งไฟแบบนี้ โอ้ย สิบ่าย 1 บ่าย 2 แล้วเด้ ตะวันโทรมาว่า อัน นครรัตนะเพิ่นไปจุดบั้งไฟ เขาเจ้าถามมาไปนำบ่ ก็เลยว่า โอ้ย ไปแล้ว เขาจั่น ผมสิไปฮับมาให้เพิ่นมาให้ แกบ่ได้ไปดอก แกไปงาน แกไปส่งปลา แกก็เลยแต่งตัวเด้อ ก็เลยแต่งตัวไว้ ก็เลยมาละ มาฮับ ประมาณจัก 30 นาทีนี่นะ มาฮับ งวดที่แล้วมีสนธิสัญญาว่าเซาเล่นบั้งไฟ 15 มื้อ บัดนี้เริ่มเข้าสู่ฤดูกาล เริ่มเข้าสู่ฤดูกาลบั้งไฟแล้วบ่บัดนี้ โอ้ มาดีอยู่เด้ โอ้ย ไปทำเนี่ย มาดีแบบใดอีก กินมือมันกินเก่าวะ หอมปะ โอ้ย บั้งไฟมัน บั้งไฟมันโดนไหม มันโดน เฮาก็อ่านใจยากเนาะ ไป มันได้ไปล้างบ่บัดนี้ ล้าง มื้อนี้บ่มา มื้อนี้บ่ ไปจุดมามื้อนี้บ่ มันก็ เออ บ่ อยู่หม่องไหน อยู่หม่องไหน บั้งไฟ มันก็เปิดสูงโพด บั้งไฟจักนิ้ว ไฟ 2 นิ้ว ไฟน้อยผ่านอยู่หกหุ่น ไปเอาบั้งไฟบ่ได้ ไปยืมบั้งไฟบ่ได้มาล้าง ไฟนครรัตนะ โอ้ ไฟเพิ่นตกค้างแต่ใด แต่เทศกาล ผ่านบ่บัดนี้ ของเพิ่นอันบ่ผ่าน เจ้าของล้างนี่บ่ ของเจ้าของล้างเจ้า ออก เปิด 26 27 มันก็ออก 27 ทั้งมันบัง พี่แล้วบัง ปลายุค่าพี่แล้ว โอ้ เว้าเนี่ยบั้งไฟ แฟนคลับบั้งไฟหลายอยู่เด้ สังเกตเด้อ หลายแล้วเนาะ คือจะว่าหยังเกาะ เป็นอิหยังเกาะ เขาเอิ้นว่าเป็นอิหยังเกาะ แต่ว่าผู้นั้นก็เล่น ผู้นี้ก็เล่นนะ เป็นมหาชนหรือเป็นอิหยังเกาะ อ๋อ เออ คนเล่นน่ะค่อยหลายเด้ มาจับมือนะฮะ โอ้ เซียนบั้งไฟเด้ครับ โอ้ ผมเบิ่งบั้งไฟตลอดจังซี่ เขาเอิ้นว่าเอฟซี เออ บอกกับเอฟซีอยู่ แต่ว่าหมายถึงว่า วนบั้งไฟแม่ เล่นบั้งไฟหลายๆ คนนะ หมายถึงว่าผู้นี้ก็เล่น ผู้นี้ก็เล่นนั่นน่ะ อ๋อ เจ้าเคยเว้าอยู่นะ โอ้ แฟนคลับเล่นเอฟซีบ่แม่นน้อยเด้ เอ้ย นั่นเล่นบั้งไฟบ่แม่นน้อยเด้ เอฟซีเฮา เซียนบั้งไฟ ติดตามยูทูบ ติดตามยายแหลม ติดตามน้องโจไปเล่นบั้งไฟ บ่อีหลีเล่นบั้งไฟ ถ้าอยู่กรุงเทพฯ ก็ยังเว้าเรื่อง แต่ถามเรื่องบั้งไฟนี่ คนหนุ่มเด้นี่ เป็นไงบั้งไฟ ตานลาได้มาถามก็เป็นไงบั้งไฟ จูดบ่ปีนี้ ว่าจูดกันดอก เฮาก็ติดตามอยู่เด้ ซุมนั่นก็ได้ เขาก็มา ปีนี้คิดว่าสิผิดกันกับเมียอีกบ่ ฮะ อย่าให้ผิดกันกับเมียเด้อ เดี๋ยว บ่ผิด บ่ผิด แยกแยะเด้อบัดนี้ บ่ผิด บ่ผิดดอก ต้นฤดูกาล เออ ปลายฤดูกาลมา เห็นว่าลุงจวนเอาผ้าห่มไปส่ง เฮาก็เบิ่งตัว ได้นอนนอกบ้านน่ะ น้องโจเอาผ้าห่มไปส่งเดิกๆ กันน่ะ อันนั้นปลายฤดูกาลเด้อ เออ บ่ได้เด้องวดนี้ บ่เผาลงเด้ อาจารย์นครรัตนะ อาจารย์พระเราก็ว่าเฮือน เราก็ว่า ของข่อยนี่กินเทศกาล แม่นข่อยละ เราว่า โอ้ เปิด 90 70 พุ้นน่ะ อันนี้มันบ่แน่นอนดอก ยายแหลมมา มาแต่ยังโมงนี่ โอ้ อันเว้านี่ติ เออ อันมาแต่ยังโมงไปเล่นไฟมานี่ บ่แม่นมื้อนี้เลยล่ะ แต่เมื่อวานนี่ โอ้ มื้อวาน มื้อวานนี่ ปือพักแรมอะ เฮาพักแรม เฮาบ่ได้ไปไสมาไสนะ กลับมาก็ประมาณ ไปทาป่นนำไอ้ตะวันอยู่ น้องสาวมันป่นปลาให้ มาแล้วแลงทีแล้ว ห่อมากินดิ พวกเขาทายอยู่ป่นปลา แม่นหยังกระเป๋าสัมภาระผู้ใดแม่นหยังเลยเด้นี่ ของเพิ่นนี่ล่ะ ของอัปปะจานี่ล่ะ ทางพี่บ่แม่นของเขามีหยัง อันนั้นถงไฟ อ๋อ ถงไฟ บั้งไฟงวดนี้กับปีนี้ ก็แสดงว่ากำลังสิเริ่มฤดูกาลแล้ว กำลังสิเริ่มแล้ว เผาๆ ลงแน่นอน โอ้ย เล่นหอมปากหอมคอมันม่วนเนี่ย คิดว่ามื้ออื่นนี่แหม เมืองคนเขาผัดเบรกซะ โอ้ เขายกเลิก ถ้าม่วนนี่ก็มื้ออื่น เขายกเลิก เขาไล่พุ่นละ เขาไล่เมืองคน เขาเลยหอบมาพยัคฆ์ อ๋อ ไปอยู่พยัคฆ์นี่วะ หอบกันมา เออ อ๋อ อยู่บ้านสาแคน หม่องเก่าละ หม่องคลองน้ำหั่นนะ บ่ มันเป็นคลองน้ำ ยายแหลมไปล้างอยู่โพนผู้เดียวอะ เจ้าของล้างเองเลยเมื่อวานนี่ ล้างเอง บ่ ไฟเพิ่นเอาไปสองบั้ง ของล้างบั้งหนึ่ง เพิ่นล้างบั้งหนึ่ง ออก 220 ของเพิ่น เจ้าของก็เจ้า คันมันบ่นั่นมันก็สิได้กินอยู่ สิได้กินอยู่ สี่ห้าปีอยู่ อ๋อ เอ้า เป็นไงแฟนคลับถามมาหลายอยู่ ร้องฮอดไสแล้ว เพลงท่องฮอดไสแล้ว มาลองกองแกงหน่อย มาลองกองแกง เซาดังก่อนเด้ บ่ว่าจักเทื่อ เอาเงินมาจำเจ้า ฮะ เงินเขาจำไว้เลย เงินจำก็กินกล่อมตัว เอา แหม่ เว้าเลย เว้าดีเลยมัน อ้างอ้อยตกปากสร้างเนาะ มีแต่เพลงเจ้าของนี่แล้ว มันเป็นน้ำสิ้น ดีก็ยัง เจ้าจะฟังมาลองกองแกงนะ มาลองกองแกง มันบ่มีคาบมีเคีย มันบ่มีความ บ่มีจังหวะ มันสิว่าไง ของน้องบ่ได้เขาว่าหมด ไปก็ว่าไป แต่มาลองบังกองแกงนะ มาน้องมาแนง มาทุกมาทิก มาตักโปกเปิก เจอป้าจ่าเกอโกกี มาเรียนไปสิ บ่ได้เจ้าจะร้องนำเขาบ่ได้ บ่ได้เจ้าจะ แน่นอน เจ้าร้องเพลงใดแต่งไปไหนก็ทำนองเก่าอะล่ะ แต่บางนั้นมายังเตะ ยังเตะ เอา บ่ได้ฟังสดๆ เด้ ร้องเพิ่นฟังสดๆ เด้ เพิ่นบ่ได้ฟังสดๆ เลย เว้าสู่ฟังนี่ โอ้ เราว่าบ่ได้เปิดคลิปว่ามีฮอดชื่อพญาลีเด้ ฮะ ว่าเลยว่าพญาแหลมจังมีฮอดชื่อเจ้าเด้ พญาลีเพิ่นบ่ได้ฟังอยู่เลย เพลงมันเป็นน้ำสิ้น หรือน้ำตาผู้เฒ่า เอาร้องให้ฟังหน่อยเหรอ น้ำตาผู้เฒ่า ไหลบ่เซาจนท่วมอก น้ำตาไหลตก น้ำตาข่อยตกไหลนอง น้ำตาข่อยตกไหลนองจนหูหน่วย เกิดมาวาสนาบ่ช่วย โชคบ่อำนวย มีแต่ซวยอยู่หมดปี โชคบ่ให้เฮ็ดอันใดก็คือเก่า เล่นตลกจนเฒ่า เล่นตลกมาจนเฒ่า ยังบ่มีขี่สิขี่ ตลกมื้อวานเขาพากันมีรถเก๋งขี่ บัดข่อยนี่ติขี่แต่มอเตอร์ไซค์เก่า โอ้ย มันเป็นนำศีล แฮงเฒ่าแฮงดิ้นก็บ่รวยนำเขา แฮงเฒ่าแฮงดิ้นก็บ่รวยนำเขา ซื้อเลขซื้อหวยก็บ่รวยเกินเก่า ไปซื้อ 49 มันไปออก 04 ไปมักผู้สาวผิวเอาขาวอวบๆ พ่อใหญ่ลีเอาไปสวบ มันเจ็บปวด อีหลี คือเกี่ยวยังเอาไข่ไปเนี่ย ฮะ เอามาจ้องเกี่ยวยังเอาไข่ไปเนี่ย เอาเกี่ยวจะใครมีซื้อนำแม่ เออ ไปมักผู้สาวผิวขาวๆ อวบๆ พ่อใหญ่ลีเอาไปสวบ มันเจ็บปวดอีหลี ไปลงทุนไปบ่มีกำไรดีๆ ปานลงทุนดัมมี่ ทั้งอมอีโตทั้งสองตัว ทั้งทีมดัมมี่ เออ ทั้งอมอีโตอีก เออ ทั้งอมอีโต เสียสามตัวผมโย เสียสามตัว เอาท่าอยู่ดิ ท่าอยู่ บอกว่าอย่างนี้ก็ได้ เอา มักผู้สาวผิวขาวๆ อวบๆ เขาพัดเอาไปสวบ มันเจ็บปวดอีหลี อันนี้อยากให้มีซื้อนำ เออ เออ เอาบ่ว่ากัน อนุญาตบ่ท่าน อนุญาต เอาบ่โลด ไปลงทุนไปบ่มีกำไรดีๆ ปานลงทุนดัมมี่ ทั้งอมอีโตทั้งสองตัว คันมันดังกับมีรายได้ก็มาปันนำแน่นอน เออ เว้ย พอบัดมันเด้ ดังอยู่นี่ วันที่ 30 เด้ ได้ยินบ่ล่ะ มันเป็นพ่อแหลมฟีเจอริ่งกัน พ่อแหลมต่อยกันกับลุงโจ พ่อใหญ่ลีฟังแล้วเด้ พ่อใหญ่บ่เป็นมัน ฟังแล้ว ดนตรีจังหวะโจ้ดีเงี้ย เออ ม่วนนี่ยังจะเต้นใส่ยัง โอ้ย พ่อเป็นมันละ คุ้ยพ่อเป็นมันนั่นแหละ คุ้ยเจ้าเป็นมัน เอาไว้เฮ็ดพันธุ์บ่ได้ ตัดทิ่มโลด โอ้ย นั่นแล้ว นี่เงี้ยวใส่ เลี้ยงไปก็ขาดทุน เฝ้าขายมาหมุนมาใส่ ปันคนเคิงก็ได้ แบ่งใส่ซอยกัน มันละมันละมันละมัน มันละมันละมันละมัน คุ้ยพ่อข่อยเป็นมัน มีน้อย คุ้ยพ่อใหญ่แหลมเป็นมันแม่นบ่ มันละมันละมันละมัน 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 ทับแล้วก็ทับอีก ทับจังใดก็บ่ติด แม่นบ่ แม่นอีหลีเด้ เออ เจ้า สรุปว่าพ่อเป็นมันหรือลาวเป็นหมัน ถามอีหลีโลดเนาะ เอ้ย เจ้าเป็นมันหรือลาวเป็นหมัน เจ้าแม่นบ่เป็นหมัน ว่ามันเหลียวจะ บ่ได้ลูกไหม คือบ่ได้ลูก บ่เอาซื่อๆ ย่านมันน้ำลายเหยไหม เอาคือว่า มาก่อน โอ้ย ลาวมีบ่ได้ อ๋อ ยายนุ่ย คือคันมี คันได้ลูกก็เสียแม่ ได้แม่ก็เสียลูก อ๋อ มันมีแนวบังคับ อ๋อ ใส่ก็มีตันตัว หมอว่าบ่ เออ หมอบอก มีไม่ได้เลย มีลูกไม่ได้ วันที่ 30 ได้ใส่เสียง มันเป็นกัน ยายแหลมต่อยไปต่อยมาเลย เอาบ่ได้ร้อง เดี๋ยวสิบอก ร้องอยู่ ก็ร้องเว้าไปนำกันนี่ล่ะ เออ เพลงมันบ่ยาก ควายพ่อเป็นหมัน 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 เอาพื้นความคัน มันก็คันกว่าเก่า แฮงคันแฮงเดา โอ้ย โอ้ย ฮ้อนแดดแล้ว เอา จังว่ากัน เออ คลิปนี้เอาส่ำนี้ล่ะพี่น้องครับ เดี๋ยวหนุ่มโจสิพาไปเบิ่งบรรยากาศทางด้านหน้าเวทีนะครับ มื้อนี้สดๆ มาพ้อกันอยู่นี่แหละครับนี่ อำเภอชุมพลบุรี อยู่หน้าที่ว่าการบ่นี่หรือแม่งนี่ อยู่ไอ้ ศาลแม่นบ่ อยู่ศาลเพิ่น ศาลหลักเมืองเพิ่น อ๋อ ศาลหลักเมืองชุมพลบุรีเด้อพี่น้องเด้อ นะครับ เอา สวีดัส สวัสดีครับ ควายพ่อเป็นหมัน ควายพ่อเป็นหมัน ควายเจ้าเป็นหมัน เอาไว้เฮ็ดพันธุ์บ่ได้